আর একটু জুরে কউক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি, সাল্লু আলাইহি ওয়া আলিহি। সৈয়দ কাউনাইন তেরে জান নিসারোঁ কো সালাম, সব সে উঁচা হ্যায় খুদা কে বাদ তেরা হি মুকাম। বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি, সাল্লু আলাইহি ওয়া আলিহি। তু জাহাঁ মে এ খুদা কে আখেরি পয়গাম্বর, খতম হ্যায় তুঝ পে নবুয়ত, তুঝ পে হ্যায় সদ সালাম। বালাগাল উলা বিকামালিহি, কাশাফাদ দুজা বিজামালিহি, হাসুনাত জামিউ খিসালিহি, সাল্লু আলাইহি ওয়া আলিহি। জুরে জুরে পড়েন, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আজকে দারুল আজকার আজহার দরগাবাহার মাদ্রাসার দোয়ার মহফিলের শ্রদ্ধাভাজন সভাপতি সাহেব, উপস্থিত মুরব্বিয়ানে কেরাম, যুবক ভাই বন্ধুরা, পর্দার আড়ালের সম্মানিতা মহতরমা আমার মা ও বোনেরা, আমরা সবাই মুসলমান, আমরার ধর্ম ইসলাম। শুকরিয়াতান কউক্কা আলহামদুলিল্লাহ। খরের মানুষ সামনে আসেন, শূন্যস্থান পূর্ণ করেন, খালি জাগা পুরা করো। শয়তান বর্তমানে পেনশন, খালি জাগা অইলে আইয়া হামাই যিবোগি, ঠিক নি না? ঠিক না? শয়তানরে বন্ধ করো। রাস্তাঘাটে যারা আছো আপনারা আসেন, আর ওয়াজ মহফিলের গেইটেদি সামনে যারা আছইন, রোডো আসো, আর না হয় get out, no disturb here, এখানে ডিস্টার্ব করবেন না। আপনারা আমার বায় চাইবা, আমি চাইমু আপনারার বায়। নেগেটিভ পজিটিভ মিল থাকতে অইবো, ঠিক না? ঠিক না? আজকের ওয়াজ মহফিলো যদিও মানুষ কম, কিন্তু সিকিউরিটি ফোর্স আল্লাহর পক্ষ থাকি ফিরিস্তা অকল মেশিন ফিটিং কইরা বইছে। আমরার ওয়াজ মহফিলের ফটো তুলিয়া এক কপি ফটো আল্লাহর আরশে আজিমো আর এক copy photo Medina মনোয়ারাত নবীজির রওজাত পৌঁছাইবো। ঠিক না? ঠিক না? এখানে দাঁড়াইবেন না, গেট আউট, না আসুন, না হয় চলে যান। ঠিক না? ঠিক না? আচ্ছা, আপনারা আমার বায় চাইন। আমি আপনারার সামনে পবিত্র কুরআন শরীফর 30 নম্বর পারা সূরা বুরুজ থাকি কয়েক আয়াত পড়ছি। এই সূরার মধ্যে আল্লায় একটা ঘটনা উল্লেখ করছে। ঘটনাটা ঘটছে নবীজির জন্মর 70 বছর আগে। কও সুবহানাল্লাহ। কত বছর আগে? 70 বছর আগের ঘটনা আল্লায় কুরআনো কেনে উঠাইলা? এই প্রশ্নের উত্তর অইলো, সারা ওয়ার্ল্ডের মানুষকে, বিশেষ করি মুসলিম সম্প্রদায়কে আল্লায় অ্যাডভাইস করছইন, নসিহত করছইন, পথ প্রদর্শন করছইন, ঠিক কি না? ঘটনাটা কিতা শোনা দরকার নি না দরকার নাই? আচ্ছা, সেই সময়র বাদশা আছিল জালিম। হকল দেশো বাদশা আছইন না নি? আগে আছিল আমেরিকার W Bush, W Bush, ঠিক না? ঠিক না? আর বর্মার কুত্তি অং সান সুচি, ঠিক না? ঠিক না? হকল দেশো রাজা আছইন, আমরার দেশো আছইন না নি প্রাইম মিনিস্টার মুসাম্মৎ হাসিনা, ঠিক না? ঠিক না? ঠিক। ما غریب حال مست، پادشاه مال ماست، خوبروی ناز مست، عاشق را دیدار مست، باغ مست، زاغ مست، غنچهٔ بلبل مست، پیر مست، میر مست، جملگی بازار مست। গরিব তার হালে দেওয়ানা, কুয়াই খাইতো, কুয়াই খাইতো। ধনী তার মালে দেওয়ানা, খালি ব্যাংক ব্যালেন্স, বেন্ডিল। নানি, যার পয়সা বেশি তার পেট 5 নম্বরি ফুটবল, ছড়াইয়া ছড়াইয়া আটে। যারা সুদখুর এরা আরো বেশি বেতালা, ঠিক না? ঠিক না? সুদ খায়, ঘুষ খায়, ঠিক না? ঠিক না? গরিব তার হালে দেওয়ানা, ধনী তার মালে দেওয়ানা, আল্লাহর প্রেমিক আল্লাহর প্রেমে দেওয়ানা। নানি, বাদশা তার রাষ্ট্র লইয়া দেওয়ানা, পীর সাব মুরিদানে দেওয়ানা। আমরার দেশো পীর আছইন না নি? জটা শাহ, মোটা শাহ, ফান্দান শাহ, ফিকদান শাহ, গুঙ্গুর শাহ, বাইঙ্গন শাহ। ঠিক না? ঠিক না? উলু গুরুস্থানো গেলে লোয়ার গর্দা দি বাড়িবা না নি? গর হুরিয়া ধরে হমকে অনো রাখে বাধা করতো গেছা। লোয়ার গর্দা দি বেটার বেটার ডাকাইবা। উল্লু ফুকের ফাঁকায় আছে উলা দিত চায়, ফেসা চাচায় লাগাল ফাইলে মুরমুরি ডাকায় রে, বাইঙ্গন শার বেলকি বুঝা দায় রে। ঠিক না? ঠিক না? চলতো নি না বাদ দিলাইতাম? মাশাআল্লাহ, ভেরি গুড। আপনারা আবার হরইন না দুইজন। চেহারা দেখা যাও। মাশাআল্লাহ, আরো আইরা। আইবা নে। যারে আল্লায় কবুল করুন, আইবা নে। আর নাইলে কম মানুষ অইলে গুদাম টাইট করি আমরা যাইমু গি। নানি? আচ্ছা। বাদশা, তার নাম ইউসুফ জুন নওয়াজ। ইউসুফ জুন নওয়াজ। বাদশায় তারে কথা কয়, আর মানষরে মাল্টিভিটামিন দেয়, টেকা, টেকা পাইয়া মানে বেকা অই যায়, মালে মানুষ খাল্লু অই যায়। টেকা পাইয়া মানুষ তারে কথা মানইন। বাদশা খুশি না বেজার? মাতো না কেনে? খোদা অই গেছে হে। ঠিক না? ঠিক না? মানুষ খোদা অইতো পারে নি? জি? আচ্ছা, আপনে যাউক্কা, আপনে যাউক্কা, গিয়ারি আপনে বুঝো। চাইরোবায় দাওয়াত দিও না, এসে বুঝবানি। ও ভাই, চাউক্কা, লক্ষ্য করুন। বাদশায় তারে কথা কয়, মানষে তারে কথা মানইন। বাদশা খুশি না বেজার? খুশি, খোদা অই গেছে গণভোটে। ঠিক না? ঠিক না? আচ্ছা, বাদশার দেশে গণক আছিল। গণক চিনো নি? নাও চুরি, গরু চুরি, ওইটা কয়, ইটারে কয় গণক। ঠিক না? ঠিক না? আচ্ছা, গণক বুড়া অই গেছে। মানুষ একবার বুড়া অইন নি? মুখের গঠন যায় না দেখা, যদি না হয় আয়না। চুলদাড়ি ভালো লাগে না, যদি হয় রে পাকনা। চুলদাড়ি রাখলে ভালা লাগে না, ঘরো লাগি যায় তাল জাল, বেটিয়ে কইবো, "আমরা ঘরো বুড়া বাড়িত নাই।" ঠিক না? ঠিক না? আর যেনো যাও, মানষে ডাকে চাচা, না ভাইসাব ডাকে। তে চুলদাড়ি যারা পাকছে, আমরা কুন ক্লাসো? চাচার ক্লাস। কুন ক্লাস? এর বাদে জ্বালা ছুটবো, দাঁত পড়বো। চুল পাকিল, দাঁত নড়িল, চউখে তখন দেখি, শুধু মরণ আছে বাকি। পরকালের প্রস্তুতিতে আর দিও না ফাঁকি। ঠিক না? ঠিক না? মরা লাগবো না নি একদিন? আজ ভি জানা, কাল ভি জানা, জানা এক দিন হোবেগা। আজ ভি মরনা, কাল ভি মরনা, মরনা এক দিন হোবেগা। একদিন যাইতাম অইবো গুরুস্থানো, মরতাম অইবো। ঠিক না? ঠিক না? মাটির বাড়ি, মাটির ঘর, মাটির হবে বিছানা। আইছি একা, যাইব একা, সঙ্গে তো কেউ যাবে না। বাবা গেছেন, দাদা গেছেন, সবাই যাচ্ছেন চলিয়া। আদরেরও সন্তান যাবে, আব্বা আব্বা ডাকবে না। কাফনের কাপড় পরাইবে, এ কাপড় তো থাকবে না। ধনী থাকো, গরিব থাকো, আজরাইল কাউকে ছাড়বে না। ছাড়বো নি রে? মোল্লা উল্লা মানবো নি আজরাইলে? মানবে না। মৌত হবে, কবর দেশো যাইতে হবে, সঙ্গে কেহ যাবে না। ঠিক না? ঠিক না? বিদেশ যাইতে অইলে কিতা লাগে? পাসপোর্ট আর লাগে ভিসা। আর কয়বরো যাইতে অইলে লাগে ইমান নামের পাসপোর্ট আর আমল নামের ভিসা। কটা? দুইটা। ইমান নামের পাসপোর্ট, আমল নামের ভিসা। নানি, যখন আপনে লন্ডন যাইবা, হিথ্রো বিমানবন্দর, ইমিগ্রেশন অফিসারের গেছে গিয়া পাসপোর্ট দেখাইতে অইবা, তুমার ভিসা। পাসপোর্টও চাইবো, ভিসা বা চাইবো, তুমার বডি বা চাইবো। চাইয়া দুনোটা মিললে অ্যাকসেপ্টেড সিগনেচার, মঞ্জুরি দস্তখত দিলাইবো। ঠিক না, ঠিক না? কাইল হাশরের ময়দানো লক্ষ্য করো, মমিন মুসলমানের ডাইন আতো আমলনামা দেওয়া অইবো, কুন আতো? ডাইন আতো আমলনামা। আল্লায় কইবা, "দেখি গোলাম, তুমার আমলনামা।" বলে, "আল্লাহ, অউ।" আল্লায় দেখিয়া কইবা, "যাও।" বেহেস্তের পারমিশন দিলাইবা। Accepted your application, ইংরেজিতে কয়, তুমার দরখাস্ত মঞ্জুর। আমরা বেহেস্তো আইতাম না দুজখো? বেহেস্ত মুসলমানের লাগি বানাইছইন না কাফিরর লাগি? কে কে যাইতাম, আত তুলা দেও। নারায়ে তাকবীর। দ্বীন ইসলাম, দ্বীন ইসলাম। নারায়ে তাকবীর। ফাও দিও না বেদি। মেসাব মানো। মেসাব মানে না ইসরাইল। আচ্ছা, লক্ষ্য করো, আল্লাহ তাআলায় বেহেস্ত বানাইছইন মুসলমানের লাগি না কাফিরর লাগি? দুনিয়ার যত জিনিস আল্লায় বানাইছইন, অউ কইলে অই যায়, কিন্তু তিনটা জিনিস আল্লায় সেপারেট করি বানাইছইন। খালাকাল্লাহু আদামা বিয়াদিহি ওয়া কাতাবাত তাওরাতা বিয়াদিহি ওয়া গারাসা ফিরদাউসা বিয়াদিহি। সুবহানাল্লাহ। আদমরে, আমরারে আল্লায় মাটি দি বানাইছইন, তানে নিজের আত দি। সুবহানাল্লাহ। কত সুন্দর করি বানাইছইন। চোখ দুইটা, যার এক চোখ তারে ডাকইন এক ব্যাটারি। আচ্ছা, কও চাই, একটা চোখ দিলাইতো কপালর একটা করেদি, তে আগেরটা অইলো নে হেডলাইট, আর করেরটা অইলো red light, signal বাতি। আর নাক যদি দিলাইতা নাভির গেছে, তো পয়লা আইনা অনো টেস্টিং করা লাগলো। ঠিক না, ঠিক না? কিন্তু সবটি জিনিস আল্লায় এখানো ফিটিং করছে। মোবাইলো সিম আছে নি? সিম বুঝো নি? সিম না অইলে মাতবো নি? মানষর ভিতরে সিম আছে নি? কানের ভিতরে ছোটো মোটো একটা গোস্তের টুকরা চুকা, ওইটা সিম। না সিম নায়? নদীর ওপার থাকি দেখে যদি, "my dear friend, কাম", হে কইয়া, "10 মিনিট আফটার।" কয়, "আইয়া 10 মিনিট পরে।" তা অইলে সিম আল্লায় আগে দিছইন না অনে দিছইন? সুবহানাল্লাহ। আল্লায় কত সুন্দর করি আমরারে বানাইছইন। তৌরিত কিতাব আল্লায় নিজের আতে লেখছইন। আটটা বেহেশতের মাঝে ফেরদাউস বেহেশত ফার্স্ট ক্লাস। কুন class? First class. ফেরদাউস বেহেশতের সামনে একটা বাগান। বাগান বুঝো নি? বাংলাতে কয় বাগান, আরবিতে কয় রওজা, আর ইংরেজিতে কয় গার্ডেন। আর আমরার দেশো রওজা অইলো উরুস। বেটা বেটিন জমা কইরা লেম দেলাই বাইলি মাইয়া, এর বাদে যে কিতা করে আমি কইতাম নায় গো, বাইঙ্গন সার বেলকি বুঝা দায় গো। ঠিক না, ঠিক না? গাঁজা আফিং মদ খাইয়া, বেটি না 10 পাঞ্জা দিয়া, লাল কাফির সে ফিসা দিয়া, ওই সুরাকে সিঞ্চনি। কয়, পানির মাঝে বাতি দিলে বা বাতাস তো লাগে না, আমরা পীরের গেছে মুরিদ অইলে অজু গোসল লাগে না। একবারে খাল্লাস। ঠিক না, ঠিক না? ভাই বন্ধুরা আমার, এখন ফেরদাউস বেহেশতের সামনে ফুলের বাগান। ই ফুলের বাগানের গাছ আল্লায় নিজের আতে লাগাইছইন। কেন? কইন, আমার গোলাম বান্দি অকল বেহেশতো আইবা ফেরদাউসো, আর ফুল বাগানের গরান। ফুল ফুটে কুনানো? ফুল ফুটে? ফুল ফুটে বাগানে, প্রেম হয় গোপনে। ঠিক না, ঠিক না? ফুল ফুটে বাগানে, প্রেম হয় গোপনে, কুরআন মানো জীবনে, বেহেশত পাবে মরণে। প্রেম গোপনে কিলা? চুপে চুপে উঠো তুমি, রাত যাইছে চলিয়া, জায়নামাজে করো জিকির, আল্লাহ আল্লাহ ডাকিয়া। আল্লাহ আল্লাহ জিকির যখন করিবে, কলবে তালা নিশ্চয় তোমার ধীরে ধীরে খুলিবে। কলবে তালা যখন তোমার খুলিবে, প্রেম সাগরের ঢেউ তরঙ্গে সাঁতার তুমি কাটিবে। ওইটা অইলো প্রেম, ভালোবাসা। আর আমরার দেশে প্রেম আর একটা, পুলিন তুমি বাগাইয়া। ইটা প্রেম না গুন্ডামি? মুতির কদর বাদশা জানে, আরো জানে জৌহরি। ফুলের কদর ভমর জানে, আরো জানে ফুলপরি। চামড়ার কদর চামার জানে, উলস খেতার মশরি। উলস কই থাকে খেতা তার? চামড়ার কদর চামার জানে, উলস খেতার মশরি। গাঞ্জার কদর বন্ডায় জানে, গুন্ডায় জানে গুন্ডামি। আমরা মুসলমান জানি মুসলমানি, ঠিক নি না? ঠিক না? ভাই বন্ধুরা আমার, মুরব্বিয়ানে কেরাম, বেটায় যদি নমাজ পড়ে, বেটিও নমাজ পড়বো, না কিতা কও? ঘরো যদি বেটিয়ে নমাজ পড়বো, বেটায়ও পড়বো। বেটায় যখন পড়বো, কুটি কুটি বাইচ্চাইন তারাও নমাজ পড়ে, না পড়ে না? হবায় চায়, হবায় চায়, ই পড়ে। পরিবেশ, এটার নাম কিতা বেশ? কইতাম নি? ওই গ্রামের নাম কিতা? হ্যাঁ? দরগা বাহারপুর। ও বাহারপুর দরগার এক ফুয়ার নাম সলিমুল্লাহ। বেশি পাস, কিতা পাস? বেশি পাস। আর পার্শ্ববর্তী গ্রামের এক মেয়ে বেশি পাস, মেয়ের নাম বানিশা, ছেলের নাম সলিমুল্লাহ, আর মেয়ের নাম বানেশা। দুইগু যখন বেশি পাস, আশপাশ হকল মুরব্বি অকলে কইন, "এরার বিয়া অইযাউক দেন, আমরা হকলে খুশি।" মা বাপ অকলে তারা কইলে, "আপনারা যখন খুশি সমর্থন দেইন হকলে, আমরা সমর্থন গ্রহণ করলাম।" বিয়া অইছে। বিয়া অওয়ার বাদে বানেশায় কয়, "জামাইরে, আমি তুমারে সলিমুল্লাহ ডাকমু।" বুলে, "কেনে?" "I am your husband, আমি তোর স্বামী, তুমি আমাকে সলিমুল্লাহ কেনে ডাকবে?" বানেশায় কয়, "আমি তো বেশি পাস, এর লাগি সলিমুল্লাহ ডাকমু।" সলিমুল্লায় কয়, "তুই ডাকতে আমারে সলিমুল্লাহ, আমি তোরে কিতা ডাকতাম?" বুলে, "তুমিও ডাকিলিও বানেশা।" মানে সলিমুল্লাহ বানেশা, সলিমুল্লাহ বানেশা। ই এলাকার মানষে ডরাইয়া মাতে না বাবা, তারা বেশি পাস। ঠিক না, ঠিক না? বছর 2 বছর বাদে ছেলে এক অইছে। আর 2-3 বছর বড় অইছে না নি? ডাকতো না নি আব্বা, ডাকে সলিমুল্লাহ। ডাকতো না নি আম্মা, ডাকে বানেশা। হে ধুলাবালি দি খেলে, লাঠি লইয়া খালি কয়, "সলিমুল্লাহ বানেশা, সলিমুল্লাহ বানেশা।" মানষে ডরাইয়া কেউ মাতে না। আরক দিন মাঘ মাইয়া দিন, বানেশা কয়, মহিলা দিয়া বইছইন দাইরো চাউ খাইরা। ছেলে কই থাকি দৌড়িয়া আইছে। আইয়া ডাকের, "বানেশা গো, ও বানেশা, ভাত দেও।" বেটিন্তে কইন, "অউ কেগু?" বুলে, "কইও না গো বইন, মাইলে না, ওরা গো অইছে আব্বা আম্মা ডাকে না।" হে কয়, তার বেটিন্তে কইন, "তুরা নু বেশি পাস, আমরা মূর্খ পাস। আমরার হুরুতে দিয়া আব্বা আম্মা ডাকিয়া জান বাঁচাইতো পারতো নায়।" আজকু বানেশার শরম বেশি অইছে না কম? বেশি। আজকু রাইত সলিমুল্লাহ বানেশা মিটিংগো বইছে। লে মান ইজ্জত গেল, ফুয়া এগু ইয়া ডাকতো, আব্বা ডাকে, আম্মা ডাকে না, ডাকে সলিমুল্লাহ বানেশা। বানেশা কয়, "কিতা করমু?" সলিমুল্লাহ কয়, "কিতা করমু? তুই আমারে ডাকছস সলিমুল্লাহ, আমি ডাকছি বানেশা, অইতা হিকছে।" বানেশা কয়, "এরে আব্বা আম্মা ডাকাইতে অইলে ভুল সংশোধন করা লাগবো।" বুলে, "কিলা?" বুলে, "কালকু থাকি তুমি আমারে আম্মা ডাকবায়, আমি তুমারে আব্বা ডাকমু।" কথা বুঝছো নি না বুঝছো না? ও আমার মা বইন অকল বুঝছো না বুঝতা না বেটিন্তেও? আমার মা বইন অকল বুঝছো? জামাই বউয়ে ঝগড়া অয় না নি, ফসাদ অয় না নি, দায় দরবার অয় নি না অয় না? তে আমরা মোল্লাইন্তরও অয়, একেবারে কেউ খালি নায়। আচ্ছা, এক বেটা বাট্টি, জামাই, বেটি লাম্বা। বেটায় যদি বেটিরে মারতে অয়, তে টেবিলো বইয়া ডাকে, হুইন্না যা। তার বউ আইলে চুলো ধইরা ককটা মারি দেয় ফিটো। দেলাই ফিটো ককটা আবাস আলী। আরো দিন তারা দায় দরবার অইছে। বেটিয়ে চিন্তা করে, বানেশায়, বেটায় মাতে না, বুড়ায় বাট্টি। বেটি রাইত 3টার সময় উঠিয়া ভাত চালম রাইন্দা শিকার মাঝে অনত রাখছে। বেটি হরতাল যখন চলছে, খাইতে অইলে তো কইতে অইবে, কইলে তো তুই হরতাল ভাঙলে, আমি পাইলাম প্লাস, ঠিক না? ঠিক না? আমি জ্ঞান দিলাম এক পয়েন্টে। সকালবেলা মানুষ যাইতা মাছ মারা, ফলবা, ফলবা চিনো নি? আমরা সুনামগঞ্জে দি ফলবা আছে। আমরাও কই ফলবা। ফলো, ঠিকও আছে। এখন মানু ফলো বাজাইতরা, এখন বেটিয়ে চিন্তা করে, হকল যাইরা মাছ মারা, এগু তো যাইতো নায়, বাট্টি, আমিও কইতাম নায়। কটা ফুটি ফুটি আনলে তো বাজাও খাইলাম নে। বেটিয়ে কয়, "মাততাম না, তে টেলিফোন করি দেই।" বেটিয়ে ফোন করে, ঝাড়ু ঝাড়ু দেয় অবায়, আর হে অবায় বইয়া বেত হারে। হে অবায় থাকি ফোন করের বেটিরে, "মানু যাইরা ফলো বা, আমরা যাইতো কে?" হে চাইছে, চাইয়া কয়, "দেখো, হি মাতে না, ফোন করে, তে তো আমি রিপ্লাই দিতাম অইবো।" হে রিপ্লাই দের, কয়, "খাওয়া দাওয়া করছি না তে যাইতাম কিলাতে?" বেটিয়ে কয়, "রাজি অইছো নে, খাওয়ার ব্যবস্থা তো আমি দিতাম অইবো, আমি দিতাম না, কইতে অইবো, অর তাল তুই ভাঙতে।" এখন বেটিয়ে কর, ঝাড়ু দেয়ার কর, "শিকার মাঝে বাদশা লম খাইলাও না নে তে।" হে আইয়া দেখে কত উপরে থইছে, বাট্টি বেটা লাগালো পাইতো না, লামাইতো। বলে, "খাইতো কিলা?" হে কয়, "আমি কইতাম নায়।" হে আইয়া বেতো টান মারি আবার ফোন দের। কয়, "কেউ লাম্বা, কেউ বাট্টি, খাইতাম কিলাতে?" বেটিয়ে কয়, "অনে আমার উপরে আইছে, আমি লাম্বা কইয়া দিতাম অইবো।" বেটিয়ে কয়, "না, দিতাম না, প্রসেসিং করিয়া দিলাই।" বেটিয়ে প্রসেস করছে। কয়, "গাইলের উপরে গাইল থইয়া খাইলাও না নে তে।" মানে হে যে গাইল লাগবো চাইর পাঁচটা, কুনটাত মারবো জাপটা পড়িয়া ছেঁচি দিবো শরীর। হে গিয়া আবার তো টান দিয়া ফোন করে। "গাইলে করবো সটর ফটর, মরতো কে গুতে?" বেটিয়ে কয়, "ইলা যুদি জানছিলা তে মারলায় কেনে তে?" বেটায় গিয়া ঘরো বিবিরে সালাম দিতায়, বিবিও সালাম দিতা। স্বামী স্ত্রী বইয়া যুদি খুশি বাসি পারিবারিক গফ করইন, 70 রেকাত নফল নমাজ পড়লে যত সওয়াব অত সওয়াব। আমরা দেশো সালাম দেই নি, কালীগঞ্জ বাজার থাকি রাইত বেটিরে কিলা ডাকে 10টার সময়, "এই, ধর গো।" তো মানুষ ডাকে না গরু ডাকে? তো বেটিয়ে মায়া করতো কিলা? বেটিরে সালাম দিতায়, বেটায়ও সালাম দিতা। ঠিক না, ঠিক না? আর "ما من بر والد ينظر على أبويه نظر رحمة إلا كتب الله له بكل نظرة حجة مبرورة"। আল্লার নবী বলেন, যে যুবক আর যুবতী ফুয়া-ফুড়ি মা-বাপের মুখেদি খুশির নজরে একবার চাইবো, কবুল একটা হজর সওয়াব। সাহাবা অকলে কইন, "قالوا يا رسول الله، إن نظر من كل يوم 100 مرة، قال نعم"। আল্লাহু আকবার। ওগো দয়ার নবী, মায়ার নবী, কেউ যুদি প্রতিদিন তার মা-বাপের মুখেদি 100 বার চায়, 100টা হজর সওয়াব অইবো নি? আল্লার নবী কইন, "হ্যাঁ, 100 বার চাইলে 100টা হজর সওয়াব অইবো।" চাইবা নি মা-বাপের মুখেদি? আমরা দেশো উল্টা কারবার। আগর গর গর্দি গর গর গর্দর বাজারে ফাগলা, বাপে পুতে ঝগড়া কইরা অইয়া গেছইন আগলা। চলতো নি? মাশাআল্লাহ, এইটা মানুষ আস্তে আস্তে। লক্ষ্য করো রে বা চাই, কথাটা কুনটা মনো আছে নি? বাদশা খোদা অইগেছে। অউ দেশে গণক এগু বুড়া অইগেছে। তো গণকে কয়, "বাদশা, কুনদিন মরি যিমু নি? দাড়ি বাড়ি ফাইক্কা জ্বালা বালা ছুটি গেছে। একটা ছেলে দেও, গণকি বিদ্যা শিখাইয়া থইয়া যাই। দুনিয়াত একটা স্মৃতি থাকউক।" বাদশায় তার মন্ত্রী অকলরে কইছে, "তুমরা দেশ তালাশ করিয়া একটা ছেলে বার করো, সুন্দর সান্দর, গঠনে গাঠন, চালাক, চতুর, মেধাবী। আইনো গণকি বিদ্যা শিখতো।" আস্তা দেশ তালাশ করিয়া মন্ত্রী অকলে বার করছইন এক মাসে একটা ছেলে, নাম আব্দুল্লাহ ইবনে তামির। আব্দুল্লাহ ইবনে তামির। হে বাদশার বাড়িত থাকতো, রাজকীয় বিছনাত ঘুমাইতো, হাই পাই খানি, আর গণকের গেছে বিদ্যা শিখতো। বিদ্যা কিতা? নাও চুরি, গরু চুরি অইতা। ঠিক না, ঠিক না? গণকের গেছে বিদ্যা শিখে, বাদশার বাড়িত থাকে, বালা বালা খানি খায়। তার running class 1 years, 1 বছর অতীত। ক বছর? 12 মাস গেছেগি। প্রতিদিন যে পথেদি পড়াত যায়, আজকু গেছেগি অপোজিট সাইডেদি, আরো পথেদি। যাইতে যাইতে যাইয়া দেখে এক ঘরো এক মেসাবে পড়ইন লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জুরে কও, আওয়াজ অইতো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জিকির পড়ো মুমিনগণ, জিকিরেতে দিল রৌশন, কলিমার সাথে মৃত্যু হবে জিকিরকারী যতজন। ঠিক না, ঠিক না? ইউনুস নবী জিকির করেন মাছের পেটে বসিয়া। ইব্রাহিম নবী জিকির করেন নমরুদের আগুনে বসিয়া। আমরা সবাই জিকির করি ওয়াজ মহফিলে বসিয়া। কও, আল্লাহু আল্লাহ। আরো জোরে। আল্লাহু আল্লাহ, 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 আল্লাহু আল্লাহ। আল্লাহ আল্লাহ জিকির কত মজা না নি? স্বাদ লাগে, যত জপবায় অত স্বাদ লাগবো। ঠিক না, ঠিক না? জিকির, আল্লাহ। আচ্ছা, এখন ছেলে যাইয়া দেখে এক ঘরো মেছাবে পড়ইন লা ইলাহা ইল্লাল্লাহ। এ পড়া হুনছে, কয় রে, ই পড়াটা তো বড় সুন্দর, লা ইলাহা ইল্লাল্লাহ, আল্লাহ ছাড়া কুনু মাবুদ নাই। হে চাইয়া দেখে মেছাবের পড়ার তালে তালে মেছাবের ঘরে লড়ে, আশপাশের গাছে লড়ে, মাইট্টে লড়ে, হে যেনো উবা হেও লড়ে। কলিমার পাওয়ার আছে না নাই? কলিমা পড়নেওয়ালা মুসলমান পুরুষ কিংবা নারী হোক, পুয়া কিংবা পুড়ি হোক, যুবক কিংবা যুবতী হোক, এক পাল্লাত উঠাইলে, আসমান আর জমিনের সব কিছু এক পাল্লাত উঠাইলে মুসলমানের পাল্লা ওজন হয়ে যাবে। আল্লাহ কোরআনে বলেন, "ফামান সাকুলাত মাওয়াজিনুহু ফাউলাইকা হুমুল মুফলিহুন।" যার নেকির পাল্লা ভারী হবে, সে কামিয়াব, ফার্স্ট ডিভিশনে পাস, লেটার পাইয়া পাস, স্কলারশিপ বৃত্তি পাইয়া ডাইনে তো আমলনামা দেওয়া হবে, আর গুলাম বান্দিরে বেহেশতের বিল্ডিংও পৌঁছাইয়া দেওয়া হবে। সুবহানাল্লাহ। আল্লাহর কত বড় দয়া আমরার উপরে। বেহেশত বানাইছইন মুসলমানের লাগি না কাফিরর লাগি? হে গিয়া মেছাবর ঘরো হামাই গেছে। মেছাবে কইন, "তুমি কে?" বলে, "আমি আব্দুল্লাহ ইবনে তামির, বাদশার বাড়ি থাকি।" বলে, "জলদি হর।" বাদশায় তারে খোদা কয়। আর আমি যে কলিমা পড়ি, ইটার অর্থ অইলো আল্লাহ ছাড়া কুনু মাবুদ নাই। বাদশায় যুদি খবর পায় তুই অনো আছস, তোরে মারবো, আমারে মারবো। আব্দুল্লাহ কয়, "আমারে মারিলাউক, কাটিলাউক, টুকরা টুকরা করিলাউক, এর বাদে কলিমা শিখমু।" ঠিক কি না? ঠিক না? ভাই বন্ধুরা আমার, মেছাবে কইন, "তুই আইতে পারবে নি শর্ত সাপেক্ষ?" বলে, "কউক্কা।" চুপে চুপে আইয়ো যাইয়ো কেউ যেন জানে না, চুপে চুপে আইয়ো যাইয়ো কেউ যেন জানে না। চুপচাপ তুমি আইতায়, কলিমা শিখবার লাগি, কেউ জানতো না, পারবে নি? বলে, "পারবো।" মাশাআল্লাহ। এখন তার ক্লাস কয়টা? দুইটা। আরো গেছে 6 মাস, 1.5 বছর। এখন তার উস্তাদ দুইজন মরি গেছে। মানে হে উস্তাদ অইছে নি না অইছে না? মাতো না কেনে? হে অনে উস্তাদ অই গেছে। এখন এ যে উস্তাদ অইছে, তার উস্তাদ দুইজন মরি গেছে। আচ্ছা, চৌমুহনী রাস্তা, বুঝো নি? চাইর রাস্তা যেন মিলিত অইছে, ইটারে কয় চৌমুহনী। ইংরেজিতে কয় ফোর পয়েন্ট। কোন point? Four point. আর আমরা কই চৌমুহনী রাস্তা, চৌরাস্তা। অউ চৌমুহনী রাস্তার মধ্যে বড় বাঘ একটা বইতাছে। বাঘে কেউরে মানবো? মেছাব উজা মানবো নি? জ্বালা ছুটাই নিবো। ঠিক না ঠিক? বাঘ আইয়া চৌমুহনী রাস্তাত বইছে। বাঘের কারণে মানুষ মার্কেটো শহরো যাইতা পাররা না। মাসের দিন চলছে, মানষর ঘরো চাউল নাই, ডাইল নাই, মুল্লা লবণ নাই। কিতার লবণ? কুত্তার বাঞ্চাইতে মুল্লা লবণ বার করছইন, তে মাস্টর লবণও বার করো না কেনে? মুল্লাইন দিলে কত ঢং করতায়, ঠিক না নি? হাছা না না? মাস্টর লবণ আছে নি? না, খালি মুল্লা লবণ। আর কুনু কাম পাইছে না, আর কুনু জাগা পাইছে না, মুল্লাইন্তরে লইয়া ক্রিটিসাইজ করে। কদিন করবে? ঠিক না, ঠিক না? আচ্ছা, বাঘ, গেরামো অস্ত্র আছে না আমরার, সুলফি, জাটা, রড, চুকাইল চুকাইল। বাঘের পিঠো মারছইন, বাঘ হরে না, মরে না। বাদশা ইউসুফ জুন্নবাস বাঘের পিঠো LNG mortar, heavy heavy অস্ত্র ব্যবহার করছে। তো বাঘে গুল্লি মুখো লইয়া চকলেট এলান চাবাইয়া খাইলায়। তা বাঘ না গজব আলী? গজব আলী আইছে। অনে মানষর বিপদ আইছে নি না আইছে না? আব্দুল্লাহ ইবনে তামির কয়, আমার গেছে তো দুই বিদ্যা, একটা গণকি, 6 4 11, আর আরেকটা অইলো লা ইলাহা ইল্লাল্লাহ। অতদিন করছি থিওরিক্যাল, আজকে করব প্র্যাকটিক্যাল। থিওরিক্যালে প্র্যাকটিক্যালে day night difference, নাকি দেখো? ওবা চাও, আব্দুল্লাহ ইবনে তামিরে মাটির একটা চাক্কা লইছে, এত লইয়া এটার মাঝে পাওয়ার ভরছে। মেসাব অকলে গল্লাসো পাওয়ার ভরইন না নি? হ্যাঁ? কয় যে, "ইমাম সাব, আমার ফুয়ার পেটে বেদনা, খালি চাটাচুটি করে, তো পানি ভরিয়া দেউক্কা।" বেটায় দিছইন, মেসাবে পানি ভরিয়া নিয়া খাবাও, তিনবারে খাবাইলেও ভালা অইবো। তিনবার নিয়া খাবাইছে, খাবানির পরেউ ফুয়া ভালা অইগেছে। আকিস বিড়ি খাইয়া খাইয়া আইছে মসজিদো, কয়, "হুজুর, কমছে, বাজারো দেখা করবা কালিগঞ্জ বেলে।" এ মেসাবের মনের মাঝে কিছু পার্সেন্টেজ আছে। নমাজ পড়িয়া ইমাম সাব গেছইন গি বাজারো। ইমাম সাবরে খালি কালিগঞ্জর অউ সাইডে দেখিয়া কয়, "হুজুর, আগামী বাজার, বাকি ভালাইছে না নি?" মুল্লাইন্তরে এরা কত ঠেকাইতায়। আমরা মুল্লাইন শক্ত। গোয়াল মাছর পেটি নরম, বালা মানষর বেটি নরম, ভাদ্র মাইয়া পেট নরম, মুল্লা গুষ্টির পেট গরম। আপনেও দাওয়াত দিলে কইবা, সাবে কইবা, "মুরব্বি, মুরগার রান দে হুজুরে নিয়া।" ঠিক না, ঠিক না? মাশাআল্লাহ। চলতো নি? Thank you, ধন্যবাদ। মাশাআল্লাহ। এখন লা ইলাহা ইল্লাল্লাহ পাওয়ার ভরছে, ও ভাই সাব। আর বাঘ, আব্দুল্লাহ ইবনে তামির করেদি গিয়া বাঘের পিঠো মারছে উলাইয়া, "বাঘ! আমার শেষের উস্তাদের পড়া যদি সত্য হয় রে বাঘ, মাটির চাক্কা পড়ার সাথে সাথে তুই মরে যাবে। আর গণকি বিদ্যা সত্য অইলে মরিস না।" যেমনে মারছে বাঘের পিঠো, এমন আওয়াজ করছে বাঘে, চতুর্দিকে মানষে আওয়াজ হুনছে। ঠিক না, ঠিক না? চতুর্দিকে খবর অইছে বাঘ মরি গেছে। মানুষ দৌড়িয়া শহরে বন্দরে গিয়া সদাইপত্র আইন্না মানষর জনজীবন, চাউল ডাল আইন্না জনজীবন ফিরিয়া আইছে। কিতা অইলো? হ্যালো, কই যা? গেলে 100, উবাইলে আর 200। ও আচ্ছা, ঠিক আছে, তাইলে লইয়াও গে। ও জানি আরো জন। তকি মাথা দিও। পুলিশ দেখলে চিনা যায় না, তাইয়া চিনইন পুলিশ দেখলে। মুসলমান দেখলে চিনা যাইতো না। তকি মাথা দুই তাকাইতে কইব মুসলমান। কইতাম নি? কইতাম নি? দেখার আওরের মাঝখানে ফুয়া মরি গেছে। এখন এক দলে কইন ইগুর নাম আব্দুল করিমের ফুয়া আব্দুল সালাম, মুসলমান না নি? আর এক দলে কইন না, ইগুর নাম জগদীশ চন্দ্র বসু, হিন্দু না মুসলমান? হিন্দু। হিন্দু অকলর দাবি অইলো, আমরা মুখের মাঝে আগুন দিমু, আর মন্ত্র পড়মু, বক করে ভগবান, কক করে কৃষ্ণ, রক করে রাধা, তিন অক্ষরে মিলাইয়া বক্কার বক্কার কইরা জ্বালাইলিমু। আর মুসলমানের দাবি অইলো যে আমরা গোসল গাসল করাইয়া, সাদা কাপড় ফিন্দাইয়া, আতর গোলাপ লাগাইয়া, কবরস্থানো থইমু আর কইমু, "বিসমিল্লাহি আলা মিল্লাতি রাসূলিল্লাহ।" আর মাটি দিবার সময়, "মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম ومنها نخرجكم تارة أخرى। দুই ফাটি বানছইন নি? আচ্ছা, ইক্কা জন্ম যদি দুই ফাটি বানইন, দলিল লাগবো না? মানে মুসলমানের দলিল লাগবো না নি? মানে তকিও নাই, দাড়িও নাই, কুন্তা নাই। ও চাচা, দেলা জ্বালাইলাম দেখি হিন্দু। বুলে, তারা বাড়ি যাইবে না সপ্তাহ সপ্তাহে, আমি কিলা জ্বালাইতো? বুলে, চাচা, দলিল নাই তে মাইর করতে হিন্দু, মাইর করাই যায়। হিন্দু অকলে দেখায় তারা কুন্তা নাই। অনে মুরব্বি চাচা, এখন কিতা করতাম কও চাই? আচ্ছা, লঙ্গি খুয়াও। লঙ্গি খুয়াইছইন বাদে হিন্দু অকলে, বাবা, এগু দেখি অইতা। ও বেহায়া মুসলমান, তোরে এমনে চিনাইতো না, লঙ্গি খুয়া লাগবো। বুঝছো নি না বুঝছো না? বুঝছি, মাশাআল্লাহ। লক্ষ্য করো, ও ভাই চাও, বাদশায় তার ডিআইবি দারোগা, গোয়েন্দা বিভাগ, যে অত অস্ত্র ব্যবহার করলাম, বাঘ হরে না, মরে না। আমার দেশো অত পাওয়ারি কোন লোক যে বাঘটা মারছে, তালাশ করি বার করো। ডিআইবি দারোগা তারা তালাশ করিয়া 15-20 দিনে বাদশার গেছে রিপোর্ট দিছে, বাদশা, তুমার বাড়ি যে আব্দুল্লাহ থাকে, অউ ছেলে মারছে। বাদশায় রিপোর্ট পাইয়া আব্দুল্লাহরে রাজদরবারো হাজির করছে। আব্দুল্লাহ, বাঘ বুলে তুমি মারছো? বুলে, বুলে মারছি না, হাছা মারছি। বুলে, কিতা দি মারছো? বুলে, বাদশা, আমার গেছে একটা অস্ত্র আছে, যে অস্ত্র যদি চালনা করি রে বাদশা, সাত আসমান পাশ দিয়া আরশো আজিমো গিয়া ধাক্কা লাগে। বাদশায় কয়, অত বড় অস্ত্র লইয়া আমার বাড়িত থাকস, তুই কুনদিন আমারও জ্বালা ছুটাই দিবে। তোর অস্ত্রটা দেখা। আব্দুল্লাহ ইবনে তামির কয়, বাদশা, ইটা দেখাই না, ইটা পড়ইন। বুলে, পড় চাই। বুলে, লা ইলাহা ইল্লাল্লাহ। জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। কলিমা পড়লে শরীলো জাকার আয় না নি? ইস্কি আয় না নি? ইস্কি। ভাই বন্ধুরা আমার, বাদশায় কয় আব্দুল্লাহরে, এই দেশের জনসাধারণ, পিপলস, সবে আমারে খোদা মানে, তোরে রাজকীয় বিছনাত ঘুম পাতাই, বালা বালা খানি খাবাই, তুই কি আমারে খোদা মানস না? আব্দুল্লাহ কয়, বাদশা শুন, এই দেশের কেন, ওয়ার্ল্ডের প্রতিটি স্টেটের পিপলস তোরে যদি খোদা মানে, আমি আব্দুল্লাহ তোরে খোদা মানি না। বাদশা কয়, আব্দুল্লাহ, তোর খোদা কে? বুলে, আমার খোদা রব্বুস সামাওয়াতি ওয়াল আরদ, আসমানরে যে বানাইছইন, জমিনরে যে বানাইছইন, হেই বাদশা, তোরে যে বানাইছইন, আমারে যে বানাইছইন, এইন আমার খোদা। লাগছে নি ফাইট? ফাইট চলছে। এখন বাদশা কয়, আব্দুল্লাহ, তোরে আমি মারিলিমু। বুলে, তুই আমারে মারতে নায়, আমারে যেইন বানাইছইন, হেইন মারবা। আমরারে কে বানাইছইন? আল্লাহ। মারনেওয়ালা কে? বাঁচানেওয়ালা কে? মাশাআল্লাহ। আমরা ইসলামো ফুর্তি নাই? না আছে নি? না খালি volleyball, football, high jump, long jump, kit kit, bit kit? ইসলামো ফুর্তি আছে নি? দুই হাত তুলা দেও। কও, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। জুরে। হয়, আর তুলো না। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। মুঠ করো। আল্লাহু আল্লাহ। জুরে। আল্লাহু আল্লাহ, আল্লাহু আল্লাহ, আল্লাহু আল্লাহ। ওটা তুলে লামাও। জিকির অইছে নি? দেখো, জিকির অইছে নি? ফুর্তি অইছে নি? ফিরিস্তা অকলে আমরার ফটো তুলিয়া, এক কপি ফটো এই মুহূর্তে আল্লাহর আরশো লইয়া গেছইন। ও আল্লাহ, তুমার বান্দির ফুয়াইন কি সুন্দর ওয়াজ মহফিলো বইয়া, তুমার বান্দি অকলে ঘরো বইয়া জিকির কররা, আল্লাহ খুশি না বেজার? এক কপি ফটো নবীজির রওজাত। নবীজি গো, আপনে যে পেটো পাত্থর বাইন্দা মক্কা ছাইড়া মদিনাতে গিয়া তাইফে রক্তে রঞ্জিত অইয়া ইসলাম প্রচার করেছিলেন, ওই দেখেন আপনার উম্মত। নবী খুশি না বেজার? আল্লায় কইন, ফিরিস্তা অকল, আজকের ওয়াজ মহফিলো যত গুলাম অকল আইছইন, ঘরো বইয়া যত বান্দিন্তে ওয়াজ হুনতিরা, প্রত্যেকের নাম বেহেশতের খাতার মাঝে লিস্টিভুক্ত করো। লাভ অইছে নি? Love is heaven, heaven is love. প্রেমের পবিত্র শিখা চিরদিন জ্বলে, স্বর্গ হতে আসে প্রেম, স্বর্গে যায় চলে। ঠিক না, ঠিক না? আল্লাহ রব্বুল আলামিন আমরারে আল্লায় কত সুন্দর করি বানাইছইন, কি চলার শক্তি দিছইন, ঠিক নি না? ঠিক নায়? ঠিক। আমরার মা বাপ কবরো, বাইচ্চাইন্তে আতেদি চাইতরা, আমার বাইচ্চায় আমার লাগি কুন্তা পাঠার নি। আমরা এমন বাইচ্চাইন থইয়া গেছইন, কবরে যাওয়াদি যায় না, ঠিক নি না? ঠিক নায়? আল্লার গুলাম বান্দা যখন মা বাপের কবরর সামনে দাঁড়াইয়া কইব, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরা।" আল্লায় কইবা, ফিরিস্তা অকল, আমার গুলামে গুলাম থইয়া আইছে, বান্দির ঘরো বান্দির বাইচ্চায় তার মা বাপের কবরর সামনে দাঁড়াইয়া কান্দে, আমার চউখের পানি যার দাঁড়াইয়া ফালার, আমার লজ্জা করে কি, তার মা বাপের কবরের আযাব কিয়ামত পর্যন্ত বন্ধ করি দিলাম। লাভ অইছে না ক্ষতি অইছে? ভাই বন্ধুরা আমার, লক্ষ্য রাখিও, প্রতিদিন মা বাপের কবর জিয়ারত করিও। না, যারার মা বাপ ঘরো আছইন, গিয়া ঘরো মারে সালাম দিও, মারে আম্মা কইয়া সুন্দর করি মাতিও। ঠিক না, ঠিক না? আর অনে বর্তমান যে যুগ আইছে, কলির যুগের ফুলাফাইন, বাপে ডাকলে কয় বিড়ি খাই, মারে ডাকে কুটনি বুলি, বউরে ডাকে সোনার চান। কলির যুগের কথা রে, ছেলে থাকে রাজাই বেটে, বাপরে দেখে তারে। শ্বশুর আইলে মুরুগ বুনে, বাপরে খাবায় বুটের ডাইল। ঠিক না, ঠিক না? তে বাস্তব না অবাস্তব? ভাই বন্ধুরা আমার, লক্ষ্য করো, বাদশায় কয়, "আব্দুল্লাহ, তোরে মারিলিমু।" বুলে, "আমারে তুই মারতে পারতে নায়।" বুলে, "কাইল মারমু।" মাশাআল্লাহ। আজকু দিছে 15 জন navy force. Navy force বুঝো নি? যারা সাগর পাড়া দেয় আর্মি, আব্দুল্লাহরে পানিত ফালাইয়া সাগরো ডুবাইয়া মারে। তারা 15 জনে আব্দুল্লাহরে ধইরা নিছে। নিয়া সাগরো, নিয়া কইছে, "আব্দুল্লাহ, তোরে আমরা জাতাইয়া মারমু।" রাসানি বুলে, "অয়।" বুলে, "তে আমি মন্ত্র পড়িলাই।" বুলে, "পড়িলা।" লা ইলাহা ইল্লাল্লাহ। ধরো। মানে 15 জনে ধইরা আব্দুল্লাহরে জাতা মারে, কোমর থাকি নিচে দিয়া যায়, বোম মারতে পাই যায়। জাতাইতে জাতাইতে 15 গু হেরান। তারা কয়, "আব্দুল্লাহ, আমরা শেষ, আমরার পাওয়ার লেস।" কিতা less? Power less. Abdullah কয়, "আমি দেই রেইও।" কলিমা পড়িয়া ফাঁসকু করি উবালাত। 2 আত 3 আত পানির তলে হামাইয়া মরিয়া লামা কাজি ভাই বাইত লড়তে। আব্দুল্লাহ আইছে বাদশার বাড়ি। তাইওস না রে বাহারপুর। হ্যাঁ? ডরায়নি? ডরায়নি? কেনে? তার ইমানি স্পিরিট, ইমানি ইলেকট্রিসিটি, ইমানি কারেন্ট, ইমানর লাইট, ইমান পারফেক্ট, কমপ্লিটলি ইমান থাকায় কাউকে ভয় করে। डरते नहीं मुसलमान कभी किसी से, वो जो मिल जाते हैं दौलते ईमान नबी पे। মুসলমান কাউকে ভয় করে না, যদি তার ভিতরে ইমানি স্পিরিট থাকে। আর আমরার দেশর ইমান, নমাজ রোজা নরম নরম, তলের বাজার টাটকা গরম, টেকা দিলে ইমান মিলে, অউ জাত মুসলমান। টেকা তো আমানত খাইলায়, মসজিদের টেকাও খাইলায়। আমানত রাখিলে টাকা করে খেয়ানত, কয় ইমান পাকা, হয় মুনাফিক বাপের বেটা, করলো কোন জাত শয়তানি। পরের খেতে কাম লাগিয়া, ঘন্টায় তিনবার বিড়ি খাইয়া, ধারণা তার দিন কাটাইয়া, পয়সা কামানি খালি বেইমানি। আরো কত দোকানদার সাজাই রাখছে আগাদার, ধুকা খাইতো খরিদ্দার, তার নেত ঠগানি খালি বেইমানি। ঠিক না, ঠিক না? লক্ষ্য করো ভাই বন্ধুরা আমার, বাদশা আমি আইছি বুলে, ইতা কয় বুলে, ইতা বাইতো। বাদশা কয়, "তোরে মারমু কাইল।" বুলে, "মার।" আজকু দিছে 25 জন lieutenant general brigadier. আব্দুল্লাহরে পাড়ের উপরে তুলো, হন্তাই ফালাইয়া মারো। দেশের মানুষ দেখবো আমার বিরোধী দলে যাবে না, অপোজিশন লিডারে যাবে না। 25 জনে লইয়া গেছইন আব্দুল্লাহরে পাহাড়ের উপরে। নিয়া কয়, "আব্দুল্লাহ, তোরে আমরা ধরমু।" "ধরবায়নি?" বুলে, "অয়।" বুলে, "আমি মন্ত্র পড়িলাই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ধরো।" তারা 25 জনে ধাক্কা মারে, লাড়াইতেও পারে না। বুঝা যায় একটা পিলার মাটির মাঝে গাড়া। তার কারণ কিতা বা চাও? ইয়াদুল্লাহি আলা ফাওকি রাসিল মুমিনিন। মুমিনের মাথার উপরে আল্লাহর কুদরতি হাত আছে। আমরা মুমিন না কমিন? হো, হেগু যায়গি। বই তো জানে স্যার না, বিপদো পড়ি গেছে। কয় নমাজ পড়ে না, মসজিদো যায়, কয় ইমান পাক্কা। ছাতকের সিমেন্ট দি ইমান পাক্কা করি দিছে। কোন সিমেন্টের পাক্কা ইমান কইতাম নি না কইতাম না? ঠিক নি না ঠিক না? ইমান পাক্কা করি দিছে। আচ্ছা, 25 জনে ধাক্কাইতে ধাক্কাইতে যখন লাড়াইতেও পারে না, তার কারণ কলিমা, ইমান আর আল্লাহর হাত উপরে। তারা 25 জন হেরান অইয়া কয়, "আব্দুল্লাহ, আমরা শেষ।" আব্দুল্লাহ কয়, "আমি দেই।" দেও। লা ইলাহা ইল্লাল্লাহ বলে পাঁচগু করি পাহাড় থাকি ফালাইয়া 25গু মরিয়া শেষ। আব্দুল্লাহ আইছে বাদশার, "বাদশা, আমি আইছি।" বুলে, "হিতা কই?" বুলে, "হিতা শেষ।" "ওই বাদশা, ও ভাই, আয়, ও বাদশা।" বুলে, "কিতা?" বুলে, "তুইও আইও।" বাদশা কয়, "মাই গো, নে আমারেও চ্যালেঞ্জ করে।" বাদশার ভয় আইছে না নি? আব্দুল্লাহ কয়, "বাদশা, আমি মরি গেলে তুই শান্তি নি?" বুলে, "তুই মরি গেলে আমার বিরোধী দলীয় নেতা নাই।" বুলে, "তে আমার ডিরেকশন মতো কাম যদি করস, তুই সাকসেসফুল, কামিয়াব।" বুলে, "কও।" বুলে, "70,000 মানুষ মাঠো জমা করবে, আর আমি তারার সামনে দাঁড়াইমু, আর তুই তীর লইয়া জুরে কইবে, 'আব্দুল্লাহর খোদার নামে তীর মারলাম, তুই মরি যা, দেখবি না আমি মরি যাবো না।'" আব্দুল্লাহ বাদশায় কয়, "তোর মতো কি বলা, সংক্ষেপে তোরে কাম শেষ করিলাই।" ইলা ঘোষণা দিছে, মানুষ যাইতা নায় নি? আব্দুল্লাহরে মারা অইবো অমুক তারিখে, যাইতা নায় নি? ইলা যদি ঘোষণা দেওয়া যায় আগামী শুক্রবারে জুম্মার বাদে কালীগঞ্জ বাজারো গো মিয়া সাবরে জবো করা অইবো, মানুষ যাইতা নায়? কত বেটিনও যাইবা, কইবা, "গরু জবো দেখছি, মোল্লা জবো দেখছি না, লগো বল যাইতা।" ঠিক না, ঠিক না? 70,000 মানুষ মাঠো জমছে। আব্দুল্লাহ তারার সামনে গিয়া দাঁড়াইছে। "বাদশা, জুরে কইয়া তীর মারবে, আব্দুল্লাহর খোদার নামে তীর মারলাম, তুই মরি যা।" হে কয়, "কইমুনে।" 70,000 মানুষ হনো দাঁড়ানো আর মারছে তীর। "আব্দুল্লাহর খোদার নামে তীর মারলাম, তুই মরি যা।" ওবায় চাও, আব্দুল্লাহর ডাইন কানের লতিবায়দি তীর ঢুকছে, আর দুই আঙ্গুল দি ধরছে, আর তীর গিয়া ওবায় ঢুকছে, আর লা ইলাহা ইল্লাল্লাহ কইয়া আব্দুল্লাহ মাটি তুলে দম গেছে। অনে বাদশায় আছে, আশি খোজাত, বাংলাদেশো খোজাত আশি, মাতো না কেনে? মুস্কি আশি, গুয়ামুরি আশি, আর একটা মসজিদর মা টাটা আশি। ইটা কুনটা কইতাম নি? বেটা মুরব্বি দাঁড়া, দাড়ি ফাকি গেছে, দাঁত বাত পড়ি গেছে, তসবি লইয়া গেছে কি মসজিদো। নায় নি? আর বুলি বইছইন অনো, ফুলি বইছইন অনো, টেলিভিশন দিছইন অনো। আর গান লাগাইছইন। মায়ে জিয়ে খায় পান, মসজিদের মান প্রেমের গান। অইছে নি? কুল্লু গিনাইন হারামুন ওয়া তালাজ্জুযু বিহা কুফরুন। এই ওগুরে ধরো, ধরো, ওগুরে বান্ধো। প্রত্যেক গান হারাম, ইটা থাকি স্বাদ লওয়া কুফুরি কাম। যে ঘরো বাদ্যযন্ত্র বাজবে, সে ঘরো রহমতের ফিরিস্তা ঢুকবে না। এখন তীর ওবায় ঢুকছে আর আব্দুল্লাহ মারা গেছে, বাদশা খুশি। 70,000 মানুষ একলগে উঠিয়া কইলিছইন, "আমান্না বিরাব্বিল আলামিন ওয়া রাব্বি হাযাল গুলাম।" আমরা আল্লাহর কথা মানি, আব্দুল্লাহর কথারে কথা মানি, বাদশা তরে মানি না। লা ইলাহা ইল্লাল্লাহ। জোরে কও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। কত হাজার মুসলমান? বাদশা কয়, আব্দুল্লাহ একলাউ ভালা আছিল, মানে যে ঘটনা ঘটাইয়া গেল, 70,000 মানষে আমার জ্বালা ছুটাইলিবা যাইয়া। বাদশা জরুরি ভিত্তিতে তার মন্ত্রী পরিষদ ডাকছে। ও মন্ত্রী অকল, আমি কিতা করতাম? আমার অবস্থা ভয়াবহ। কিতা? যে 70,000 মুসলমান বানাই গেছে, অনে কিতা করতাম? তারা কয়, বাদশা, আমরার গেছে কুনু পয়েন্ট নাই, তবে একটা পয়েন্ট আছে বাদশা। বলে, কও। বলে, জরুরি ভিত্তিতে একটা পুকুর খুদো, আর পুকুরর মধ্যে পেট্রোল, ডিজেল ফালাইয়া আগুন তৈয়ার করো, আর 70,000 মানুষের লিস্টি করো, আর বাদশা তুমি আর তুমার মন্ত্রী অকল পুকুর পারো বসবায়, একজন করিয়া 1000 করিয়া আইন্না হাজির করবায়। তুমারে যুদি কথা মানে ছাড়ি দিবায়, মানে না আগুনো ফালাই দিবায়। বস, ফাঁস অইগেছে। সরকারিভাবে একটা পুকুর খুদিয়া আগুন লাগাইতে কত সময় লাগবো? মাতো না কেনে? সময় লাগতো নায়, না লাগবো? ও, একদিনও লাগতো না, একদিনে, কক দিনে এক মেশিন বেচিন দিয়া ফিট করিয়া আগুন লাগাইয়া মন্ত্রী অকল বইছইন, আগ্নে খালি আম আম। 1000 করি আইন্না, তুই আমারে কথা মান, তোরা আমারে কথা মানা। বলে, যুদি মানো না, তে আগুনো ফালাই দিমু। তারা কয়, আমরা তোরে কথা মানতাম না, আমরা আল্লারে কথা মানি। ফালাও আগুনো। আল্লায় কইন, "মাকারু ওয়া মাকারাল্লাহ, ওয়াল্লাহু খাইরুল মাকিরিন।" সুবহানাল্লাহ। আল্লায় কইন, "তোরা আমার মুমিন অকলর বিরুদ্ধে, আমি তোরার বিরুদ্ধে।" আল্লায় কইন, "ফিরিস্তা অকল, তোমরা যাও, আমার গুলাম অকল 1000 করি আগুনো ফালাইবো, আর তোমরা সাথে সাথে লইয়া বেহেস্তের বিল্ডিংও পৌঁছাও।" 1000, 2000, 1000, 1000, 1000, 70,000। একজন মানষে বাদশারে কথা মানছে না, কিন্তু বাদশায় কয়, অত মানুষ আগুনো ফালাইতা কুয়াই যায়। তে কেনে? ফিরিস্তা অকলে নেইন কেনে বেহেস্তো? না নেইন না? অনে আগ্নে খালি আম আম ডাকে। এখন বাদশায় চিন্তা করে, অউ ক্যাম্পের মাঝে 70,000 ক্যাম্পো একজন মহিলা, বেটির এগু বাইচ্চা অইছে 6 দিন, কদিন? বেটি মুসলমান। অউ বাইচ্চা সহ বেটিরে আইন্না আজির কইরা বাদশায় কয়, "মাই, তুই আমারে কথা মান, আমার ইজ্জত থাকউক।" উনকা বেইজ্জতর ঘরর বেইজ্জত, তার বুলে ইজ্জত। ইজ্জত কার? মুমিন মুসলমান, আল্লাহ রসুলের। ঠিক নি না? ঠিক না? এই বেটি, বেটিয়ে কয়, "আমি তোরে কথা মানতাম না।" বুলে, "তোর বাইচ্চা আগুনো ফালাই দিমু।" আল্লাহ। ও জালিমের ঘরর জালিম অকল, 6 দিনের বাইচ্চা আগুনো ফালাই দিছে। কদিনের? 6 দিনের বাইচ্চা যেমনে আগুনো ফালাইছে, কুটিমুটি বাইচ্চা আগুনো পড়িয়া ডাকে, "মা গো, আম্মা গো, তাড়াতাড়ি চলে আসো, ইটা আগুন নায়, ফুলের বাগিচা।" যে সময় বাইচ্চায় মারে miss call, call করছে, মা কলিমা পড়িয়া আগুনো পড়ছইন, মা পুতের ফ্লাইট বেহেস্তের বিল্ডিং। আগ্নে খালি আম আম ডাকের। আগ্নে কয়, "আল্লাহ, আমরা মাইর লাগি গেছি আগ্নের লগে, আগে ধাক্কা ধাক্কি, অনে কিতা করতাম?" আল্লায় কইন, "আগুন গাড়া থাকি উঠি যাও, টুকরা টুকরা বান্ধিলাও, মন্ত্রী মিনিস্টার যেগু যেবায় দৌড়ে জ্বালাইয়া ছারখার করিলাও।" বাসা মাছ বিরান। আগুন উঠতে যে সময় টুকরা টুকরা বানছে, মন্ত্রী অকল কুত্তা বিলাইর লাখান উবা দৌড়, আগুনে জ্বালাইয়া সবটি শেষ। বাদশার ডাইনে আগুন, বামে আগুন, করে দিয়ে আগুন, খালি দৌড়িয়ার খালি কয়, "জ্বালাইলিল রে, জ্বালাইলিল রে।" বাড়ির নিকটে গেছে, বাদশার মেয়ে দুতলা বিল্ডিং থাকি কয়, "আব্বা, তুমি কলিমা পড়ো, আমরা কলিমা পড়ছি, আগুন দুতলাত আসবে না।" ওই সময় আগুনের আর একটা টুকরার সামনে দিয়ে ব্যারিকেড সৃষ্টি কইরা বাদশারে জ্বালাইয়া ফুলাইয়া শেষ। রইছে নি? ই আল্লাহ আছইন রে, বুড়া অইগেছইন। হকলে জুরে কইবায় নি ঠিক? মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। আরো জুরে কইও, মুসলমানের শত্রুরা তো হয়ে যা সাবধান, নাইলে জুতার বাড়ি খাইবে, কইবে অপমান। কিল দিমু, মুলক দিমু, আরো দিমু লাত, জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। কিল দিমু, মুলক দিমু, আরো দিমু লাত, জুতার উপরে তুতা থইয়া ভাঙমু তুমরার দাঁত। বর্মার কুত্তি অং সান সুচি, আপনার 5 লক্ষ মুসলমান বার্মা থাকি বার করিয়া দিছে। দিছে না, দিছে না? আর দিস না ফাল গো সুসি, আর দিও না ফাল। অন্যার গল্লার বাড়ি খাইয়া ফিটের যাইব খাল। আমরা ঠিক আছি না নাই? আমরা কাউকে ভয় করি না। ঠিক না, ঠিক না?